정말 이러다가 미칠 것 같아요. 오늘도 그대 살랑 내게로 오세요. 내 마음을 다 드릴게요. 다 같이 해주세요. 하트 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 아우 귀여우셔라. 한 번 더. 하트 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 나를 보며만 살지 말고. 하트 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 전생용 내 사랑이에요. 그대 오늘 밤은 가지 마요. 사랑합니다. 해상 천천버섯 사랑합니다. 반갑습니다. 반갑습니다. 콩콩콩 가슴이 터질 것 같아요. 콩야 정말 이러다가 미칠 것 같아요. 매일도 그대 생각하며 기다려왔어요. 기대요 다 드릴게요. 하트 불겨 하트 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 나에게만 생각하세요. 하트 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 나를 보며만 살지 말고. 하트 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 전생용 내 사랑이에요. 그대 오늘 밤은 가지 마요. 이쪽 분들 반응 오자. 하트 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 나에게만 생각하세요. 한 번 더. 하트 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 나를 보며만 살지 말고. 하트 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 전생용 내 사랑이에요. 그대 오늘 밤은 가지 마요. 요 정도 소리로는 안 움직여요. 우! 안녕하세요. 나쁜 새 아니죠? 뭐라고요? 좋은 새입니다. 예, 반갑습니다. 아, 오늘 이 청천 내려오는 길이 너무 행복했어요. 살기 좋고 물 좋고 공기 좋고 이런 데 안 살면 어디 살아요, 그죠? 예, 이렇게 공기 좋은 청천에서 여러분들 만나 뵈니까요 너무 반갑습니다. 반갑습니다. 아, 그리고 또 괴산 청천 버섯이 그렇게 좋다는데, 그렇게 맛있고 그렇게 건강에 좋다는데 어떻게 설명할 길이 없네 이거. 예, 괴산 청천 버섯 많이 많이 드시고, 예, 오늘 또 이렇게 건강하게 건강 챙기셔서 우리 100세 찍읍시다. 아셨죠? 예, 그리고 오늘 참가하시는 모든 분들 또 이렇게 좋은 성과 이루시길 기원합니다. 아니, 그나저나 은세이션 팬클럽 오신 거예요? 예, 반갑습니다. 예, 감사합니다. 아, 그 앞자리에 앉으셨네요. 예, 한 3만 명 이상 오신 것 같은데요. 3만 명 이상의 함성 소리 질러! 와, 감사합니다. 예. 어떻게 감사합니다. 오라버니 감사합니다. 아우, 또 이렇게 청천에서 또 좋은 새를 또 반겨주셔가지고 잊지 못할 추억이 될 것 같습니다. 우리 어머님 아버님 건강하세요. 예, 건강하셔야 돼요. 예, 어떻게 한 곡 더 갈까요? 이번에 신나는 곡인데 함께 에너지 좀, 예, 여러분 함께 해주실 수 있죠? 예, 여러분 청천 에너지 좀 받으러 왔습니다. 예, 신나게 갈게요. 음악 주세요. And God dance. Almost ain't the phone of the world.
오라버니 잠깐 나오세요. 아, 또 이렇게 스타일리시한 우리 오라버니 잠깐만 나오세요. 예, 선글라스도 너무 잘 어울리시고. 맨 처음에 좋은 새에 올라왔을 때 반응 없었어요, 우리 오라버니. 째려봤어. 아니요? 잠깐만. 누구보다도 열렬하게 응원했어. 아, 감사합니다. 근데 또 이렇게 흥뿜뿜이신 우리 오라버니께서 또 함께 해주시니까 좋은 새가 더 든든했습니다. 이 분위기 이어서 계속 가볼까요? 이번에는요, 제가 특별히 준비했습니다. 우리 어르신들을 위해서 찔레꽃 메들리부터 시작할까 하는데, 우리 어머님, 아버님 괜찮으시겠어요? 예, 찔레꽃 갈게요. 함께 할게요. 예. 하트. 감사합니다. 생유. 여러분 목소리가 너무 작은 거 아닙니까? 자 준비 시작! 아이고 죽겠네. 우리 또 MC님께서 또 저렇게 센스가 있어요 또. 아니, 저도 근데 좀 아쉬웠어요. 진짜 이렇게 덥잖아요. 더워 더운데도 죽겠어요. 지금 열정을 불태우고 있는 우리 조은세 씨에게 다시 한번 여러분 감사의 박수 일단 한번 보내주시죠. 네. 예, 어떻게 할까요? 아우 정말 우리 잘생긴 MC님께서 센스도 있는 거죠? 그냥
더 그냥 쪄 죽으라고 저보고 한 곡 더 하라는데 여러분 안 더우세요? 그래도 제가 무대 위에 있을 때보다 무대 밑으로 내려가니까 우리 어머님 아버님 반응 많이 주시네. 이번에 또 내려갈까나? 어쩔까나? 예, 이번에는요 저 이제 마지막 곡입니다. 그냥 이대로 보내실 거예요? 우리 땡뼈 밑에서 광란의 낮 좀 한번 즐겨보도록 하겠습니다. 아셨죠? 집에 가면 뭐해? 식사하셨죠? 열량 빼야 되잖아요. 신나는 곡으로 갈게요. 10번! 예, 10번 신나게 갑니다. 예, 함께 해주실 거라 믿어 의심치 않으면서 우리 이쪽에 계신 분들 예, 믿음직스러워요. 팔 아프시죠? 예, 음악 빨리 나와! 팔 아프시죠? 여러분! 함께 가요! 렛츠 기릿! 안 돼요, 안 돼, 날 두고 떠나면 안 돼. 그렇게 못해 난 절대 보낼 순 없어.
주셔야 됩니다. 네, 아우 좋은 셋이었습니다. 아우 고생 많으셨어요 진짜. 예. 아우 날도 더운데 지금 땀 뻘뻘 흘리면서 여러분들에게 즐거움을 위해서 정말 많은 노력을 해주신 우리 좋은 셋에게 다시 한번 감사의 박수 부탁을 드리겠습니다. 예, 참 옆에서 보면서도 역시